อันเป๋นตี้ฮักตี้นับถือของตุ๊เจ้า วันนี้ตุ๊เจ้าอายุจะได้ 77 ปี๋ ป๋ายอีก 2 วัน พรุ่งนี้จะได้ทำบุญอายุวัฒนมงคลแก่ตั๋วตน โดยนิมนต์ตุ๊เจ้า ทั้งเณรตี้วัด ตุ๊เจ้าตี้วัด 47 ต๋น 47 ต๋น รวมทั้งพระพุทธพระธรรมมรรคนายก 50 พอดี ก็วันนี้มาปบปะกั๋นอีกเช่นเคย ในรายการปกิณกะแห่งธรรมะ สัพเพเหระ เป๋นประจ๋ำทุกวันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ฟังหัวข้อธรรมว่า ปกิณกะธรรมะสัพเพเหระ มันก็จริงๆ เน่อญาติโยม เรื่องทุกเรื่อง กึ๊ดได้ก็ว่าออกไป ก็เลยสัพเพเหระ เหมือนแกงโฮะ เหมือนแกงแคเนาะ แกงแคถ้าไปจับใส่พริกแต๊ตี้เขาอ่อยไปนะ เต้า เผ็ดนี่แม่เป๋นเจ้าเหตุเต๊อะ คั่วโฮะก็อย่างเดียวกั๋น ไปเจอพริกแต๊ก็ตึงบ่ลำแล้วนะ ป้อแม่ออกญาติโยมวันนี้ เอามาตั้งอกตั้งใจ๋ไหว้พระ เจริญพุทธมนต์ถวาย เป๋นพระพรชัยแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ตั้งจิตอธิษฐานขอให้พระองค์นั้นจงหายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วยขอหื้อหายไป และขอพระองค์มีสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 ปี๋ขวบเข้าพระวัสสาขึ้นไป ตั้งอกตั้งใจ๋นะโยมเน่อ เอามาไหว้พระเนาะ ไหว้พระ ไหว้พระ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋ ป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะคิเณ อะริยะยะ ชาติยะ ชาโต นะ ภิชานามิ สัญญิยะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจฉิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุนทะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รัก กขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต กรมอุตุได้ประกาศบอกไว้ว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน วัดหนองตอง หมู่ใก้เคียงวัดหนองตองตะวานี้ กิ๋นก็งายแล้วอากาศปลอดโปร่ง แดดออก กิ๋นข้าวตอนก็แดดออก มาจ๋นเถิงค่ำจ๋นแลง ประมาณ7 โมงป๋ายสักหน่อย 1 ทุ่มกว่า ฝนมาละห้วยบะบะ ตกหนักขนาด น้ำจ๋นมาจึงนองในวัด ฝนตกหนัก ใก้เคียงก็ตกเช่นเดียวกั๋น อุณหภูมิ 26 องศา ปี้น้องศรัทธาญาติโยมต้านผู้ฟัง ตะวากิ๋นข้าวงายแล้ว ก็มีคุณโยมผู้ใจ๋บุญกุศล ได้เดินตางมาร่วมบริจาค ในก๋านซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ไว้ห้องไอซียู โรงพยาบาลหางดง เปื้อเป๋นก๋านจ้วยเหลือจีวิตเปื้อนมนุษย์ร่วมโลกร่วมจีวิตเดียวกั๋น คือต่อจีวิตได้ดูแลครอบครัว ได้กิ๋นได้ตาน ได้สร้างความดี ก็มีคุณโยมสุเทพ จันทวีชัย และโยมเกษณี สอนจ่าใส บ้านหางดง อำเภอหางดง เจียงใหม่ มาร่วมบุญ 5,000 กองบุญ ป้อติ๊บแม่ดวง คำปันดวง บ้านสันทราย 1,000 บุญ แม่จันทร์คำ บุตรชัย สันทราย 100 กองบุญ แม่คำใบ ยองคำ สะพุงน้อย จังหวัดลำพูน อำเภอป่าซาง 200 กองบุญ ป้อออกแม่ออก ญาติโยมต้านผู้ฟัง ทุกสิ่งทุกอย่างนั้น เมื่อญาติโยมได้ยินได้ฟัง ก็มีศรัทธาใจ๋บุญ ร่วมกิ๋นร่วมตานกับอาตมาภาพ ซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ไว้ห้องไอซียู อำเภอหางดง แต่คืนแล้วนั้น ไปเตสน์ในงานขาวดำและงานทำบุญวันเกิด ก็ได้มีแม่แสงอินทร์ ตุ่นคำ บ้านบวก 500 กองบุญ คุณประพล คุณเรือนแก้ว ขันตา นันตาวรส บ้านต้นโจก 200 กองบุญ คุณสุเทพ คุณสมศรี น้อยปัญญา บ้านบวก 100 กองบุญ คุณวิเชียร ชัยคำ บ้านควน 100 กองบุญ อ้ายดี ศรีนวล เพ็งเฟย บ้านงัวลาย 50 กองบุญ ป้าจันตา วิราชไทย บ้านบวก 20 กองบุญ แม่แดง บุญจันทร์ บ้านบวก 120 กองบุญ แม่เกสร สวนบัว 20 กองบุญ แม่ตุมมา จรา 40 กองบุญ คุณอินทร์คำ แสงล่า 20 กองบุญ ป้าจันทร์สม 20 กองบุญ สาคร อินทิรา ชนทาน อุบอินทร์ บ้านบวก 100 กองบุญ แก้วสา จ้างคำ บ้านบวก ถวาย 100 กองบุญ แม่ลำ แม่สัก แม่ล่าคุณสุภาส บ้านถวาย 20 ก๋องบุญ แม่เฉลียว อินตะ บ้านเหมืองง่า 50 ก๋องบุญ ลุงสม แม่จันทร์ คำติด บ้านบวก 50 ก๋องบุญ นางสา วงศ์อาสา บ้านบวก 40 ก๋องบุญ ลุงหมื่น แม่ปา เรือนเล็ก บ้านบวก 20 ก๋องบุญ แล้วก็วิยม คำแปง จำปาลี บ้านแม่คัก 100 ก๋องบุญ ไม่ประสงค์ออกนาม 20 ก๋องบุญ ไม่ประสงค์ออกนาม 20 ก๋องบุญ แม่จันทร์ คำชนะ บ้านบวก 20 ก๋องบุญ คุณชาติชาย คุณมาลี ทิมา บ้านบวก 40 ก๋องบุญ ครอบครัวป้อหนานทอง แม่บัวผัน ตากันตะ 40 ก๋องบุญ ป้อหลวงประสิทธิ์ วันเพ็ญ เดชาแก้ว บ้านบวก 100 ก๋องบุญ อันนี้ก็ประกาศไปเกิ่งเนาะ วันพูกค่อยมาประกาศหื้อญาติหื้อโยมแถม ขอบใจ๋เน่อ รวมปัจจัยตึงหมดตี้เอามาบริจาคตะคืนนั้น 4,400 ก๋องบุญเน่อ 4,400 ก๋องบุญ ตุ๊เจ้าก็ขออนุโมทนาในน้ำจิตน้ำใจ๋ของญาติของโยม เป๋นอย่างมาก ไป ณ โอกาสนี้ ขอหื้อจ๋ำเริญไปด้วยอายุ วรรณะ สุขะ พละ ญาติโยมต้านใดต้านใดจะสร้างบุญบารมี จ้วยเหลือจีวิตคน สร้างห้องไอซียูไว้ตี้โฮงยาหางดง ซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ หลายสิ่งหลายอย่าง ชุดนึ่งประมาณ 1,200,000 กว่าบาท ก็จะจัดหาหื้อได้แปดชุด ประมาณ 9 ล้านกว่า เกือบ 10 ล้าน ก็จะตอดผ้าป่าวันตี้ 31 ตุลาคม เดือนเกี่ยง เดือนแรม 2 ค่ำ เวลาบ่ายโมง ณ ตี้วัดหนองตอง ฉะนั้นเจิญจวนญาติโยมเน่อ ตอดผ้าป่ากั๋นวันนั้นนะ และใผจะทำบุญสร้างอย่างนี้ก็โทรไปได้ 0819503471 0819503471 ต่อไปเลขบัญชีธนาคารกรุงไทย สาขาหางดง วัดหนองตอง 538 000 9565 538 000 9565 นะ อันนี้ก็จึงขอประกาศหื้อญาติโยมได้รับทราบเพื่อได้ร่วมกั๋น ญาติโยมตังหลาย ชีวิตของคนเฮาทุกคนเนี่ย ตี้เฮาอยู่อย่างอี้นี่นะ ชีวิตทุกคนนั้นญาติโยม มันก็จะต้องเจอหลายสิ่งหลายอย่างนะ ประก๋านสำคัญก็คน หรือเปื้อนมนุษย์ เฮาจะต้องเจอ ต้องปบ ต้องปะ เพราะใดจ๋ำเป๋นต้องปบต้องปะญาติโยม ก็เพราะเหตุว่าคนเฮาเนี่ย มันจะอยู่คนเดียวโดดเดี่ยวเป๋นไปบ่ได้ จะอยู่คนเดียวโดดเดี่ยวเป๋นไปบ่ได้ ฉะนั้นมันจ๋ำเป๋นต้องฮู้จักบุคคล อยู่คน บ่ว่าจะเป๋นเพศหญิงเพศจาย เป๋นคนชนิดใดจั๊นใดก็ต๋าม เมื่อเฮาอยู่ตวยอย่างนั้น สิ่งตี้สำคัญในญาติโยมจะต้องฮู้จักเลือก ฮู้จักเลือกคบคนตี้ดีๆ คนดีก็หมายถึงว่าคนตี้ดีพร้อมตึงก๋ายตึงวาจ๋าด้านจิตใจ๋ คนดีต้องมีสัญลักษณ์ว่าต้องเป๋นคนมีตึงศีลมีตึงธรรม อันนี้เวลาเฮาไปคบมาเป๋นมิตรเป๋นสหายเป๋นเปื้อนป๊อง มันจะบ่นำความเดือดร้อนความหายนะเกิดขึ้นกับเฮา เพราะเฮาไปอยู่ใก้กับคนดี คบคนดี คบคนบ่ดีก็ยังเป๋นข่าวไปเมื่อตะวาเนี่ย ญาติโยม เพราะหลงไปคบคนบ่ดี ก็เลยทำในสิ่งตี้บ่ดี ฉะนั้นก๋านคบคนนั้นจะต้องเลือกดู มันเหมือนเฮาไปซื้อผักซื้อไม้มา เฮาก็ต้องมาใซ้ อันตี้มันเสียนั้นก็ต้องเอาทิ้งเอาขว้าง เอาของตี้ไม่ดีมาใจ๊ มันจะบ่เป๋นพิษเป๋นภัย แม้แต่ลำไยอะ ตี้โยมใซ้กั๋นตึงวันเนี่ย ขึ้นกั๋นตึงวัน โยมก็ต้องมาใซ้ว่าลำไยปุ๊กเนี่ย แก่นใดมันเสีย ถ้าเฮาบ่ใซ้แก่นตี้เสียทิ้ง เอาไปป่นกับแก่นดีๆ ป้อก๊ามาซื้อก็กดราคาว่าลำไยเฮาบ่งาม ลำไยเฮาบ่ดี ทั้งตี้แก่นบ่ดีอยู่ในซ้าในก๋วยหั้นน่ะ มีเพียงแก่นสองแก่น มันก็เลยบ่ดีไปหมด ราคาก็เลยตกต่ำ ก๋านคบคนนั้นจะไปคบคนตี้ชั่วมาเป๋นมิตรเป๋นสหาย มันจะนำความเสื่อมเสีย ความหายนะ หื้อเกิดขึ้นแก่ตั๋วเอง ญาติโยม เฮาไปคบคนกลุ่มบ่ดี ขี้เอี่ยว ขี้เล่น ขี้ลัก ขี้จก ขี้โกหกตอแหล ขี้โลภ ขี้โกง ขี้ด่า ขี้ว่า เอี่ยวจุหลอกลวงเปิ้น เป๋นขี้เหล้าขี้ยาไปเหียอี้นะ ใจ๋ดำอำมหิตเนี่ย ญาติโยมตังหลาย ในกลุ่มนั้นมีสี่สาห้าคน เขาไปเยียะสิ่งตี้บ่ดี ไปทำในสิ่งตี้บ่ดี เฮาก็บ่ได้ทำดังตี้เขาทำ บ่ได้ว่าดังตี้เขาว่า บ่ได้กึ๊ดดังตี้เขากึ๊ด บางครั้งเฮายังบ่ฮู้เรื่อง แต่เฮาเกยคบหมู่นี้ เฮาไปตี้อื่น เฮาอยู่บ้านอยู่จอง อยู่กับลูกกับเต้า กับผัวกับเมีย กับปี้น้อง นั่งฟังตุ๊เจ้าหนองตองเตศน์อยู่แต๊ๆ เรื่องราวเกิดขึ้นกับกลุ่มนั้น บุคคลเหล่านั้น เขาก็จะอู้กั๋นแล้วว่า เอ้า เขาตึงไปกั๋นเป๋นหมู่เป๋นจุมล่ะ มีนึ่งนั้น สองนั้น สามนั้น สี่นั้น ห้า ไอ้นี้ อี่นี้ เฮามีอยู่ตี้บ้านตี้จอง ตี้วัดตี้วา ก็เอ่ยเถิงจื้อเฮาตวย เพราะถือว่าเป๋นกลุ่มตี้บ่ดี ญาติโยมเหมือนเจ้าหน้าตี้ยับเล่นไฮโลนะครับ บางคนนี่หุมไปยืนผ่อเปิ้น จ๋นปอเจ็บหลังเจ็บแอวเนี่ย เจ้าหน้าตี้ตำรวจไปเล่นมันก่อละ ยับมันก่อละ ผมบ่ได้เล่นครับ ผมมายืนผ่อเปิ้นเอง บ่ได้ใหญ่ ฉะนั้นญาติโยมต้องระมัดระวัง เฮาคบคนจาใดก็เป๋นคนจานั้น คบคนฮ้ายก็เป๋นคนฮ้าย คบคนดีก็เป๋นคนดี เฮาจะหันได้สังคมปัจจุบันเนี่ยญาติโยม ถ้าหลงไปในตางตี้บ่ดี คบคนบ่ดีนะ เดือดร้อนทั้งครอบครัว เดือดร้อนทั้งตั๋วเอง บางครั้งก็เอาชีวิตไปทิ้งไปขว้าง อย่างเยาวชนเนี่ย ไล่ชกไล่ตี๋กั๋น ไล่ฟันแตงกั๋น ยิงกั๋น ยกกั๋นเป๋นหมู่เป๋นจุม สี่สาห้าคน 10 คน เพราะเอาไปตกอยู่ในกลุ่มบ่ดี ชีวิตก็เสี่ยงเถิงต๋ายได้ ฉะนั้นตุ๊เจ้าก็ขอฝากไว้ เฮาอยู่ในสังคม เฮาก็จ๋ำเป๋นต้องคบคนปะคน แต่เมื่อพบเมื่อปะต้องเลือกนะ คบแต่คนดีจะเป๋นศรีแก่ตั๋ว ถ้าคบคนชั่วจะพาตั๋วเองมัวหมอง นี่ฝากไว้ คืนนี้ป้อแม่ปี้น้องญาติโยมต๋ำบลบ้านแหวน คณะสงฆ์ต๋ำบลบ้านแหวน จัดเปื้อมีรายก๋านธรรมทูตธรรมสัญจร เตศน์กั๋นตี้วัดเทพประสิทธิ์ต้นเฮือดเน่อ ปากั๋นไปปะตุ๊ลุงเน่อ ญาติโยมเน่อ หรือใก้เคียง ใผจะไปฮ่วมกิ๋นฮ่วมตาน สมทบก๋านซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โรงพยาบาลหางดง เจิญเน่อ เจิญได้ ปะกั๋นบริจาคกั๋นได้ ณ ตี้วัดต้นเฮือดเทพประสิทธิ์ หางดงในคืนนี้ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร